ހަލޯ. އޭ ވަރަށް ބޮޑު ކަމެއް ކޮށްދީބަ. 50 ރުފިޔާ ފޮނުވާދީބަ. އޭ ކުޑަ ކަމެއް ކޮށްލަން ވޭ. ހުސޭނާ، ކަލޭ ފޯނު ތި ކުރީ ކީއްކުރަންކަން މަށަށް އެބަ އެނގޭ. ތީ މިހާރު ހަމަ ޖުވާކުޅެން، ފޯނުން ޖުވާކުޅެން ވެގެން ތި ލާރި ހޯދަނީ. ހުސޭނާ، މިހާރު ތިގޮތަށް ފައިސާ ޚަރަދު ކޮށްކޮށް ގޮސް މިހާރު މުޅި މީހާ ތިހިރީ ދަރަނިވެރިވެފަ. އެއްވެސް ކަމެއް ކުރެވޭ ވަރަށް ނުވޭ. އަޅެ ވިސްނާލަން ވެއްޖެއްނު. އަޅުގަނޑަށް ހީވާ ގޮތުގަ ތީ ދީނީ ގޮތުން ވެސް ރަނގަޅު ކަމެއް ނޫން ހުސޭނާ. މިއަދު ހިނގާބަ ތިކަމާ ބެހޭ ގޮތުން އަހަރެމެން ޝޭހަކާ ވާހަކަ ދައްކާލަން. އަސްލުގަ އެބަޖެހޭ ތިކަމުން ދުރުވާން އިނގޭ. އަހަރެން އުއްމީދު ކުރަން އަސްލު މި ހުސެން މިކަމުން ދުރުވާން އަހަރެމެންނާ އެއްކޮށް މަސައްކަތް ކުރާނެ ކަމަށް. އަހަރެން ގުޅާނަންތަ ޝޭހުއަށް؟ ހަލޯ. ޝޭހު ހަމީދު އިނގޭތޯ، ކިހާ ހިސާބެއްގަތޯ؟ ޝޭހު އަޅުމެން މިތިބީ ބީޗުގަ. މި ވަޑައިގެން ދެއްވައިފިއްޔާ ވަރަށް ރަނގަޅު. ކުޑަކުޑަ ވާހަކައެއް އަޅުން ދައްކާލަން ބޭނުންވާތީ. އާދެ. މިތަނަށް، މިތަނަށް. މީން ހަމީދު އިނގޭ. އައްސަލާމު ޢަލައިކުމް ހަމީދު. ކިހިނެއްތޯ؟ ރަނގަޅު އިނގޭތޯ. މީ އަޅުގަނޑު އެކުވެރި ހުސެން. މީ އަޅުގަނޑުގެ އެކުވެރި ރަފްސު އިނގޭތޯ. ރަފްސު ކިހިނެއްތޯ؟ އިށީން ޝޭހު. ޝޭހު، މީ ވަރަށް ކުއްލި ގޮތަކަށް އަސްލުގަ ގުޅާލަން މި ޖެހުނީ ކުޑަކުޑަ ވާހަކައެއް ދައްކާލަން ވެގެން. ހަމީދު، ކޮބާ އަސްލު ކިހިނެއް ވެގެން މި އުޅެނީ؟ މިހާރު ޝޭހު ކުޑަ ވާހަކައެއް ދައްކާލަން ވެގެން. މީ އަޅުގަނޑު ރައްޓެއްސެއް ހުސެންއަކީ. ދެން ހުސެން ދެންމެ ރައްޓެއްސަކަށް ގުޅާފި ލާރިކޮޅެއް ހޯދަން. ލޯނެއް ދޭން ޝޭހު ކިޔާ ކުޑަކުޑަ ލާރިކޮޅެއް ދޭން ހޯދަން. ދެން އެކަމް އަޅުގަނޑަށް އެނގިއްޖެ ހުސެން ކުރަން މިވަނީ ކޮން ކަމެއްކަމެއް. ހުސެންއަކީ މި އޮންލައިން ގޭމިންނަށް މާ ފޯރި ހުންނަ މީހެއް އިނގޭތޯ. ދެން އޭގެ ތެރެއިން ޖުވާ އެއަށް ވާ ވައްތަރުގެ އަނެއް ގޭމްތައް ހޯދައިގެން އަސްލު ފައިސާ ހޯދަނީ. ދެން ހުސެންމެން ބުނޭ ވަރަށް ފައިދާ ވެސް ވޭ އިނގޭތޯ. ދެން ފައިދާ ހުރި ކަމެއް ކަމަށް ފެނިގެން ދެން އެކަން ކުރަނީ. ޝޭހު، މިހާރު ދީނީ ގޮތުން އެކަން އޮންނަ ގޮތް ހުސެން ވެސް އަޅުގަނޑު ވެސް އަސްލު އޮޅުން ފިލުވާލަން ބޭނުންވޭ. އަޅުމެން ޒުވާން ކުދިން ވެސް މިހާރު ވަރަށް ގިނަ މިކަންކަން ކުރޭ. އަޅުގަނޑު ހިތުން ހުރިހާ ކުދިންނަކަށް މީގެ އަސްލު މި ދީނުގަ މިކަމަށް އޮތް ހުކުމަކީ ކޮބައި ކަމެއް، މީ ރަނގަޅު ކަމެއް ކަމެއް ގޯސް ކަމެއް ކަމެއް ވެސް ނޭނގެ. އެހެން ޝޭހު ކުޑަކޮށް އަޅުގަނޑުމެން ދެމީހުންނަށް ހާއްސަކޮށް ދެން ހުސޭނަށް އިނގޭތޯ. އަޅުގަނޑެއް އެކަހަލަ ގޭމެއް ނުވެ ކުޅެ. އެކަމް ހުސެން މިހާރު އެހެރީ ދަރަނިވެރިވެފަ ޝޭހު. މިހާރު ހުސެން، ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެންނަކީ މުސްލިމު. އެހެންވީމަ މިހާރު ހަމީދު ތިބުނަނީ އޭގެ ދީނުގަ އެކަން އޮތް ގޮތް ބަލާ ހަރޭ އިނގޭ. މިހާރު އިސްލާމް ދީނުގަ ކަމެއް ޙަރާމް ކުރުމާ ޙަލާލު ކުރުމުގެ ބާރަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ ޙައްޤެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެން ދީނުގަ ކަމެއް އޮޅުންފިލުވަން ފުރަތަމަ ޖެހޭނެ ރުޖޫޢަވާން ކީރިތި ޤުރުއާނަށް. އެހެންނު؟ މިހާރު އަޅުގަނޑު ކޮންމެ މީހަކުވެސް މިއޮތީ ފޯނު. އަޅުގަނޑުވެސް އެހެންވީމަ ފޯނު ނަގާނެ އިނގޭ. މިހާރު ހިނގާ ކީރިތި ޤުރުއާނަށް. މިހާރު އަޅުގަނޑު މި ޤުރުއާނަށް އަޅުގަނޑުމެން ޤުރުއާން މި ހުޅުވަނީ އިނގޭ. ޤުރުއާން އެޕު ހުޅުވާ އިރު ޤުރުއާން އެޕުގަ މި ސޫރަތުލް މާއިދާގަ މިއޮތީ އިނގޭ. ހުސެން ބަލާ، ހަމީދުވެސް ބަލާ، އަޅުގަނޑު ހަމީދު ހަދައިގެން ދައްކާ ވާހަކައެއް ނޫން މީ އިނގޭ. ސޫރަތުލް މާއިދާގެ 90 ވަނަ އާޔަތާ 91 ވަނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ މިހާރު ތިބުނާ ޖުވާގެ ވާހަކަ އޭގެ ޙުކުމް ވަރަށް ސާފުކޮށް ބަޔާން ކޮށްދެއްވާ. ﷲ މި އާޔަތް ފައްޓަވަނީ، يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. އޭ އީމާންވި މީސްތަކުންނޭ. މި ކާފަރުންނާ ﷲ މުޚާޠަބު ކުރައްވާފައިވާ އާޔަތެއް ނޫން. އީމާންވި މީހުންނަށް. އޭގެ މާނަޔަކީ އަޅުގަނޑާ، ހުސޭނާ، ހަމީދުއާ، އެހެންނު، ރައޫފް ސޯޔާ، އަޅުގަނޑު މި މުސްލިމުންނަށް ﷲ މިއޮތީ ވަޙީ ކުރައްވާފަ، إنما الخمر والميسر. ޚަމުރަކީ އެއީ ބަނގުރާ. އަޅުގަނޑު އެކަކުވެސް ދެބަސް ނުވާނެ ބަނގުރަލަކީ ޙަރާމް އެއްޗެއް ކަމަށް. ދެން މިއަންނަނީ މައިސިރު. މައިސިރަކީ މީ ޖުވާ އިނގޭ. ދެން މިއަންނަނީ والأنصاب والأزلام. ބުދުތަކަށް އަޅުކަން ކުރުމާ، ބަނގުރާ ބުއިމާ، ޖުވާ ކުޅުމާ، ނަސީބު ބަލަން ގެންގުޅޭ ތީރުތައް އިނގޭ. މި ތަކެއްޗަކީ މީ ޝައިޠާނާގެ ހަޑި ނަޖިސް ޢަމަލުތަކެއް. فاجتنبوه. މި ތަކެތިން ތިޔަބައިމީހުން ދުރުހެލިވާށޭ. އެހެންވީމަ އިސްލާމް ދީނުގެ ކަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުރުހެލިވުން އަމުރު ކުރެއްވީމަ އޭގެ މާނަޔަކީ އެކަމެއް ޙަރާމް ވީއޭ. ކީއްކުރަން އަޅުގަނޑުމެން ދުރުހެލިވަނީ؟ لعلكم تفلحون. އެކަމު ޝައިޠާނާ މިބުނަނީ ޖުވާ ކުޅޭށޭ ކީއްކުރަން؟ ކާމިޔާބުވާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ މިވަނީ ވަޙީ ކުރައްވާފަ އެފަދަ ކަންކަމުން ދުރުހެލިވާށޭ، ޖުވާއިން ދުރުހެލިވާށޭ ކީއްކުރަން؟ ކާމިޔާބު ލިބިގަތުމަށްޓަކާ. ދެން ޖެހިގެން އަންނަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަސްލު މި ތަކެތި އަޅުގަނޑުމެން ދުރުހެލިވެ، މި ތަކެތި އިސްލާމް ދީނުގަ ޙަރާމް ކުރެއްވި ސަބަބު ބަޔާން ކުރައްވަނީ، إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء في الخمر والميسر ويصدكم عن ذكر الله وعن الصلاة فهل أنتم منتهون. އިނގޭ؟ ޝައިޠާނާ އަސްލު ބޭނުންވަނީ ކީއްކުރަން؟ ޝައިޠާނާ އަސްލު ބޭނުންވަނީ އަހަރެމެންގެ މެދުގަ ޢަދާވާތްތެރިކަން، މާ ރުޅިވެރިކަން އަށަގަންނަވަން. އެހެންވީމަ، އެކަން ކުރުމަށްޓަކާ އޭނަ ބޭނުންކުރާ ދެ ވަސީލަތް މީ ބަނގުރަލާ ޖުވާޔާ. މިހާރު ޖުވާ ކުޅުނީމަ ކިހިނެއް މި ވަނީ؟ ލާރި ނުދެވުނީމަ ކިހިނެއް ވަނީ؟ ގޭންގު ފޮނުވައިގެން ވެސް އެ ލާރި އަތުލަނީ. ލާރި ނުދެވުނީމަ ކިހިނެއް ވަނީ؟ އަނބިމީހާގެ ގަހަނާކޮޅު ވެސް ވިއްކާލަނީ. ދަރިފުޅަށް ސްކޫލަށް ގަނެދޭން ޖެހޭ އެއްޗެއް ވެސް ނުގަނެވެނީ. ލޯނު ނަގަނީ، ލިބޭ މުސާރަ އެއްކަމަށް ހޭދަ ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ، އިސްލާމް ދީނުގަ ޖުވާ ކުޅުމަކީ މި ކީރިތި ޤުރުއާނުގެ ނައްސުން އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަދީޘް ބަސްފުޅުތަކުން އަދި ދަންނަބޭކަލުން އިޖުމާޢުން ޙަރާމް ކުރައްވާފައިވާ ކަމެއް. އެއީ އެންމެ ޓްރެޑިޝަނަލް ގޮތަށް ކުޅުން ކަމަށް ވިޔަސް، ނުވަތަ އެންމެ ޒަމާނީ ގޮތަށް ގޭމެއްގެ ޒަރީޢާއިން ކުޅުން ކަމަށް ވިޔަސް، މި ހުރިހާ ކަމެއްގެ ބޭނުމަކީ މުސްލިމުންގެ މެދުގަ، އިންސާނުންގެ މެދުގަ ޢަދާވާތްތެރިކަން އަށަގެންނެވުން. ޝޭޚް، އެކަމް އަޅުގަނޑުމެން ހަމަ މި ޒުވާން ކުދިން ދެން ހުސޭނާ އަޅުގަނޑަށް ކުރިން ދެއްކުނު ވާހަކައެއްގަ އެއްކަ މީތި ކީއްވެހޭ ޖުވާޔަށް ވަނީ؟ އިނގޭތޯ؟ ތިމަންނަ ވެސް ހަމަ ފައިސާ ހަރަދު ކުރަނީ ނޫން، އޭގެ ބަދަލުގަ ހަމަ އިތުރަށް ހަމަ އާމްދަނީ އެއް ގޮތަށް މިސާލަކަށް ކުރެވެން އެބައޮތެއް ނޫން ހެއްޔޭ؟ އަސްލު ޖުވާޔަކީ ކޮބާ؟ ޖުވާޔަކީ އެއީ މީހެއްގެ ހުނަރެއް، މީހަކަށް ލިބިފައި މި މަސައްކަތުގެ ގާބިލްކަމެއް ބޭނުން ނުކޮށް، އެކަ ލަކް ނުވަތަ ނަސީބަކަށް އިނގޭ؟ އެ ވާ ގޮތަށް އަސްލު ހަގީގަތުގަ އެ ކުޅޭ ކުޅުމުގަ އެމީހާގެ މޮޅުކަމަކަށް ވުރެން ބޮޑަށް ލަކީކޮށް އެމީހާ ލައްވާލަނީ. ބައެއްފަހަރު ލައްވާލަނީ، އަނެއް ބައެއްފަހަރު ލައްވާ ނުލަނީ. އެގޮތަށް ހުންނަ ކަން ވީމަ އަސްލު އިސްލާމް ދީނުގަ މަނާ ކުރަނީ. އަސްލު އިސްލާމް ދީން ބާރު އަޅަނީ އިންސާނާގެ ވިސްނުން ބޭނުންކޮށްގެން ކްރިއޭޓިވިޓީ. އިނގޭތޯ؟ ހަމަ އެގޮތަށް މި މުޖްތަމަޢުގަ މަސައްކަތްތެރިކަމާ ގައިން ދާ އޮހޮރުވައިގެން މި ލާރި އެއްޗެހި ހޯދަން. މިސާލަކަށް ލަކީކޮށް މީހަކަށް އެއްޗެއް ލިބޭތޯ؟ އޭގަ އެއީ ކިޔަވައިގެން ހުރި މީހަކަށް ވެސް ނުކިޔާ ހުރި ގޮސް މިވަނީ ހަމަހަމަތާ. އެހެން ނޫންތޯ؟ އެހެންވީމަ އަސްލު މީގަ މައްސަލައަކަށް ވަނީ ބައެއް ފަހަރު ލިބެނީ އަނެއް ބައި ފަހަރު ނުލިބެނީ. ނުލިބޭ ފަހަރު އެބަ ގެއްލުންވޭ، ލިބޭ ފަހަރު އެބަ ފައިދާވޭ. އެހެންވީމަ އެއީ އެމީހާގެ އަސްލު މަސައްކަތެއް، އެމީހާގެ ވިސްނުމެއް ބޭނުން ވުމަށް ވުރެން ބޮޑަށް ނަސީބުން އޭނަ ދިމާވާ ކަމެއް ކަމަށް ވާތީ. އަދި މީގެ ސަބަބުން އަޅުގަނޑު ކުރިން ވެސް މި އިޝާރާތް ކުރި ގޮތަށް އެބަ ރުޅިވެރިކަން އެބަ އާދޭ، ކަންނެތް އެބަ ކުރުވާ. އެއީ ހަމަ އެކަނި ގޭމެއް ކުޅެލައިގެން އޭނަ އެކަންތައް ކުރަން. އެހެން ނޫން އަޅުގަނޑުމެން ހަގީގަތުގަ 20,000 ރުފިޔާ، 30,000 ރުފިޔާ ހޯދަން ވެއްޖެ ދުވާލަކު އެތައް މަސައްކަތެއް އެބަ ކުރަން ޖެހޭ. އެކަމަށް އެތައް ވިސްނުމެއް އެބަ ހޭދަ ކުރަން ޖެހޭ. އެކަމަށް އެތައް ވަގުތެއް ހޭދަ ކުރަން. އެކަމަކު މިހާރު ގޭމެއް ހަމަ ކުޅެލީމަ އެބަ މިނެޓެއް ތެރޭގަސް ނޫނީ 5 މިނެޓް ތެރޭގަސް އެބަ ލިބޭ ބޮޑު ލާރި. އެހެން ވެއްޖެ އޭގެ ސަބަބުން ގައުމު އިޤްތިޞާދީ މަސައްކަތް ކުރާނެ ދެން ކޮންބައެއް؟ ކިހިނެއް ގައުމުގެ ފުދުންތެރިކަމާ ގައުމު ކުރިއަރުވާނެ ދެން ކިހިނެއް؟ ހުރިހާ އެންމެ އެކަން ކުރަން ވެއްޖެޔާ. އެހެންވީމަ މިފަދަ ސަބަބުތައް ހުރީމަ އަސްލު އިސްލާމް ދީނުގަ މިކަން މަނާ ކުރައްވާފަނީ. އަސްލު ހަގީގަތަކީ މިފަދަ ގޮތްގޮތުން ލިބޭ ލާރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތެއް ނުލައްވާނެ. އިނގޭތޯ؟ އޭގެ ސަބަބުން އަބަދުވެސް އަނެއްކާ އިންސާނާޔަށް މިހެން ވީ މި ވާގޮތަކީ އެއްފަހަރު ކާމިޔާބީމަ ދެން އަނެއްކާ އެއަށްވުރެން ބޮޑު އަދަދެއް ހޯދަން. އެއްފަހަރު 30,000 ލިބުނީ، ދެން ބޭނުންވާނެ 50,000 ހޯދަން. ދެން ބޭނުން 60,000. ދެން އިންސާނެއްގެ ހިތެއް ދުވަހަކުވެސް ނުފުރޭނެ. އެ އިންސާނާގެ ހިތް ފުރޭނެ ވެލިން ކަމަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަކުރައްވާފާނެ. އިނގޭތޯ؟ އެމީހާ މަރުވީމަ ފުރޭނެ. އަބަދުވެސް މީހަކު ބޭނުންވާނެ އިތުރު ކުރަން. އެހެންވީމަ، މިފަދަ ބައިވަރު ސަބަބުތަކާ ޙިކުމަތަކަށް ޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޖުވާ ކުޅުން މިވަނީ ޙަރާމް ކުރައްވާފަ. އެހެންވީމަ، އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން މުސްލިމެއްގެ ގޮތުގަ ހުރެ ކުޅުން ހުއްދަވާނެ ކަމެއް ނޫން. އެއީ ގޭމެއްގެ ޒަރީޢާއިން ވިޔަސް އަދި ކެސިނޯއަކަށް ގޮސްގެން ކަމަށް ވިޔަސް، ޖުވާ އޭގެ ހިމެނޭ ކަމަށް ވާނަމަ އެކަން ކުރުން ހުއްދައެއް ނުވާނެ. ހުސެން، އެހެންވީމަ މިއަދުން ފެށިގެން އެކަން ހުއްޓާލަމާ ހިނގާ. އެހެންވީމަ ޝޭޚް ވަރަށް އުފާވެއްޖެ. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން ރައޫފް ސާރ އަރިހުން މާފަށް އެދެން ވަރަށް ބޮޑު ކަމެއް ގުޅެނިކޮށް ކަންނޭނގެ. ދެން އެކަމަކު ހަމަ ވަރަށް އުފާވެއްޖެ ޝޭޚް އަނެއް ވަގުތުކޮޅެއް އަޅުގަނޑުމެންނަށް ދެއްވީތީ. އަޅުގަނޑު ވަރަށް އުފާކުރަން ހަމީދު. އަސްލު އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކު މި ހުންނަ ކަންކަމުގެ އެކަކު އަނެކަކަށް ނަސޭހަތްދީ، އިޞްލާޙު ކުރުމަށް މަސައްކަތް ކުރުމަކީ ކޮންމެ މީހަކު ކުރަން ވާނެ ކަމެއް. އެހެން ނޫންތޯ ރައޫފް؟ އާދެ. އެހެންވީމަ ހުސެން އަޅުގަނޑު ގޮސްލާނަން އިނގޭތޯ؟ އަޅުގަނޑު އުއްމީދު ކުރަން ދެން އެކަހަލަ ކަމެއް ނުކުރާނެ ކަމަށް. އިނގޭ؟ އިންޝާﷲ.